안녕하세요. 오카리나 강사 대하 오정환입니다. 자, 오늘 또 연주곡 연습 계속 해보도록 하겠습니다. 오늘 연주곡 곡명은 모닥불입니다. 모닥불. 아마 이 곡은 옛날 학창 시절에 제 같으면 학창 시절에 뭐 캠프파이어 가서 여름밤 저녁 시간에 모닥불 아래서 많이 부르고 같이 기타 치면서 놀았던 그런 기억이 납니다. 아주 많이 알려져 있는 대중가요죠. 4분의 3박자고요. 그러니까 4분의 3박자는 주로 쿵작작 쿵작작 뭐 이런 리듬으로 계속 이어지죠. 그리고 이 모닥불은 악보상에 C 플랫, 그 다음에 도샵, 높은 음 도샵, 뭐 이렇게 반음이 나오고요. 그 다음에 그 반음과 또 온음들이 이렇게 섞여져 있습니다. 그게 주의하시고요. 일단은 전주나 간주가 음들이 길어요. 그래서 긴 전주와 간주에 유의하시고, 그다음 특히 음이 쭉 올라갔다가 내려오는 시에서 도로 떨어진다든지 하는 거에 대해서 도의 음정을 잘 잡아야 됩니다. 그게 도를 불기 전에 내가 호흡과 도음에 대해서 인지를 하시고 조절을 하셔야 됩니다. 그 다음에 주로 불 때는 1절을 불고 16마디 간주 후에는 높은 음으로 들어가는 그런 쪽으로 해서 연주가 되도록 되어 있습니다. 그렇게 맞춰서 잘 한번 불러보시면 좋겠습니다. 아주 그냥 슬로우 템포고 또 익히 아는 곡이기 때문에 연주하는 데는 크게 어려움이 없으리라 봐요. 자, 제가 일단 한번 불러보도록 하겠습니다.
이렇게 아름답게 부드럽게 연주를 하시면 되겠죠. 자, 그렇게 연습을 하시면 되겠습니다. 그리고 일단 연주를 하고 처음 하고 16마디 후에 이제 레디레 도시도 이렇게 가는데 꼭 그리 안 가고 그죠? 16마디 간주가 너무 길면은 그냥 2절을 이어서 쭉 같이 처음부터 다시 불러줘도 문제는 없을 것 같아요. 그래서 특히 이 곡은 마지막 마디에서는 길게 나오기 때문에 그죠? 6박 이렇게 길게 나오기 때문에 그 긴 호흡을 끝까지 유지해주는 그런 부분들이 대단히 필요할 것 같습니다. 그래서 롱턴 연습을 많이 해서 긴 호흡을 유지하는 이런 쪽의 연습들을 많이 하시기 바랍니다. 자, 오늘 모닥불 연주 마치겠습니다. 대단히 감사합니다.